통계청이 발표한 지난해 주택 소유 통계에 따르면 대전 지역 주택 소유자 주택 소유자 수는 41만 9천여 명으로 나타났습니다. 또 대전의 주택 소유율은 52.8%로 서울을 제외하고 전국에서 가장 낮았으며 세종의 주택 소유율은 53.4%로 대전 다음으로 낮았습니다. 대전의 주택 소유자 7명 중 1명은 다주택자로 이 중 약 2천여 명은 5채 이상 보유한 것으로 집계됐습니다.